হিরবা শুরু অর বিমানর সিলেট চিটাগাং ফ্লাইট। সামনর 8 জানুয়ারি থাকি আরম্ভ অইবো ই রুটো বিমানর ডাইরেক্ট ফ্লাইট। ফর্তি হাফতা দুই দিন সিলেট থাকি প্যাসেঞ্জার লইয়া বিমান চিটাগাং যাইবো। ই খবর বিমানে নিজে থাকিউ দিছে। বিমানে জানাইছে, 8 জানুয়ারি থাকি সিলেট চিটাগাং ডাইরেক্ট ফ্লাইট চালু অইবো। হাফতাত শনি আর বুধবার ই লাইনো বিমান আওয়া যাওয়া করবো। দুই দিনউ বিমানর 11:15টাত চিটাগাঙ্গর শাহ আমানত ইন্টারন্যাশনাল এয়ারপোর্ট থাকি বিমানে উড়াল মারবো। আর সিলেট উসমানী এয়ারপোর্ট আইয়া পৌঁছিবো বেইল 12টা 35 মিনিটো। এর বাদে 25 মিনিট দম লইয়া বেইল 1টাত উসমানী ইন্টারন্যাশনাল এয়ারপোর্ট থাকি প্যাসেঞ্জার লইয়া চিটাগাঙ্গর বাইদি রওয়ানা অইবো বিমান। আর বেইল 2টা 20 মিনিটো গিয়া বিমান লামবো চিটাগাং। সিলেট থাকি চিটাগাং বা চিটাগাং থাকি সিলেট যাইতে বিমানর সর্বনিম্ন ভাড়া ঠিক করা অইছে 4200 টেকা। তবে অবস্থা বুঝিয়া ই ভাড়া বাড়তেও পারে করি জানাইছে বিমানে। মহান স্বাধীনতার 50 বছর আর জাতির পিতা বঙ্গবন্ধু শেখ মুজিবুর রহমানর জন্মর 100 বছর পুরা উপলক্ষে 2021 সালর 17 মার্চ থাকি সিলেট চিটাগাং রুটো বিমান ফ্লাইট চালু অয়। কিন্তু করোনা বাড়ি যাওয়ায় এক মাস বাদেউ এপ্রিলো ফ্লাইট বন্ধ অই যায়। এখন করোনা একটু কমায় হিরবার ফ্লাইট চালু অর। ইবাইদি বিমানর সিলেট কক্সবাজার ফ্লাইটও হিরবার চালু অইছে। গেছে 2 নভেম্বর থাকি হাফতাত দুই দিন ই লাইনো বিমান আওয়া যাওয়া করের। 2020 সালর 12 নভেম্বর থাকি সিলেট থাকি কক্সবাজার বিমান আওয়া যাওয়া শুরু করে। কিন্তু করোনার কারণে গেছে বছর এপ্রিলো ফ্লাইট বন্ধ অই যায়। এখন হিরবার শুরু অইছে। এখন হাফতাত প্রতি বৃহস্পতিবার বেইল 12টাত আর মঙ্গলবার বেইল 12:45টাত সিলেট থাকি বিমান কক্সবাজারর উদ্দেশ্যে উড়াল মারে। আর হাফতাত রবিবার বেইল 1:30টা আর মঙ্গলবার বিয়াল 2:45টাত কক্সবাজার থাকি বিমানর ফ্লাইট সিলেট আওয়ার লাগি উড়াল দেয়।